폐기종 시소탕에 근원적 도움을 청하십시오. 다음은 폐기종에 대해 서울 아산병원 홈페이지에 기재된 내용의 일부입니다. 정의: 폐기종이란 여러 원인에 의해서 기관지나 폐에 염증이 생기고 이로 인하여 숨을 쉴 수 있는 폐조직이 늘어나는 것을 조절하는 섬유가 파괴되면서 폐포가 제 기능을 하지 못하는 질환을 말합니다. 이로 인해 만성기침이나 가래, 호흡곤란 등의 증상이 나타납니다. 폐활량이 감소하는 증상도 보입니다. 원인: 폐기종의 가장 큰 원인은 흡연입니다. 흡연량이 많아지면 발병 위험도 높아집니다. 흡연을 할 경우 나이가 들면 정상적으로 감소하는 폐활량보다 더 심한 정도로 폐활량이 감소합니다. 장기간 흡연은 정상 폐조직을 파괴하여 폐기종 변화를 유발합니다. 흡연을 할수록 폐활량 감소가 심해지고 호흡곤란 등의 증상이 조기에 나타날 수 있습니다. 그리고 다른 폐질환이나 심장질환, 각종 장기암, 혈관질환이 발생할 위험이 증가합니다. 증상: 폐기종은 초기에 증상이 거의 없을 수 있습니다. 그러나 질환이 진행하면서 만성기침, 가래, 호흡곤란과 같은 증상이 나타날 수 있습니다. 호흡곤란은 수년에 걸쳐 서서히 발생하며 활동이나 운동을 할 때 증상이 더욱 심해져 일상생활에 지장이 초래됩니다. 심한 경우에는 안정시에도 호흡곤란을 느낄 수 있으며 입술과 손끝이 바래지는 청색증이 나타나기도 합니다. 진단: 폐기종은 흡연력이 있으면서 지속적인 운동성 호흡곤란, 만성기침, 가래 등의 증상이 나타나는 경우에 의심할 수 있습니다. 환자의 진짜 소견과 흉부 방사선 촬영, 폐기능 검사를 종합하여 폐기종을 진단할 수 있습니다. 치료: 폐기종 치료는 상당히 어렵습니다. 이미 파괴된 폐를 정상으로 되돌릴 수 없기 때문에 금연이 무엇보다 중요합니다. 금연은 만성 폐쇄성 폐질환의 예방을 위해서 중요하지만 기도 폐쇄를 개선하기 위해서도 중요합니다. 기도 폐쇄가 진행되는 것을 지연시키기 위해서는 금연이 필수적입니다. 금연에 성공하면 폐기능이 지속적으로 악화되는 것을 방지할 수 있습니다. 약물 치료는 폐기능을 호전시킨다기보다는 현재 증상을 개선하고 2차적으로 발생하는 내과적인 합병증을 예방하고 치료하는 데 목적이 있습니다. 약물 치료는 호흡곤란과 만성기침의 호흡 증상을 감소시켜서 환자의 삶의 질을 향상시킵니다. 다양한 종류의 기관지 확장제와 흡입제 등이 약물로 사용될 수 있습니다. 폐기종의 정의, 원인, 증상, 진단, 치료 등에 대해 간략하게 정리가 잘 되어 있습니다. 기침과 가래, 숨참의 호흡곤란으로 진행하면서 만성폐쇄성 폐질환 COPD에 심각한 기류제한의 사망에까지 이르는 폐기종. 기존 의료의 뛰어난 검사와 처치에도 불구하고 폐기종으로 힘드시다면 폐기종 시소탕에 근원적 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.